بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ފަތިސް އެފްސީގެ ފަރާތުން މިދިޔަ އަހަރުވެސް ފިޤުހުވެރި ދަރިފުޅު މި ނަމުގަ ޕްރޮގްރާމެއް ފެށިފަ މިވަނީ. އެގޮތުން ﷲގެ ހެޔޮ ރަޙްމަތުން މިދިޔަ އަހަރުގެ ޕްރޮގްރާމް ވަރަށް ކާމިޔާބު ކަމާއެކު ނިންމާލުމަށްފަހު، ފިޤުހުވެރި ދަރިފުޅުގެ މުޅިން އާ ޕްރޮގްރާމެއް މި އަހަރުގެ ރަމަޟާން މަހު ފެށިގެން މިދަނީ. މި ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވަން ގެންދަވާ އެންމެހާ ކުޑަކުދިން އަދި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިދިޔަ އަހަރުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ކިޔަވާފަވަނީ ފިޤުހުލް ޢިބާދާތު، އަޅުކަމުގެ ފިޤުހު. އަޅުކަމުގެ ފިޤުހުގަ އަޅުގަނޑުމެން ކުރާ ހުރިހާ އަޅުކަމަކާ ބެހޭ ވާހަކަތަކެއް ހިނގައްޖެ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ފަށަނީ އިސްލާމީ އަދަބުތަކުގެ ވާހަކަތައް. އެހެންވީމަ މިދިޔަ އަހަރުގެ ޕްރޮގްރާމް އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްއިން ވެސް ފެންނަން ހުންނާނެ. ހުރިހާ ކުދިން ވެސް ޕްރޮގްރާމް އަދިވެސް ބަލާލުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ފަށަނީ އިސްލާމީ އަދަބުތައް. އިސްލާމީ އަދަބުތަކޭ ބުނީމަ އޭގެ މާނަޔަކީ އަދަބުތަކާ ގުޅޭ ގޮތުން އިސްލާމް ދީނުގަ ހުރި ހުރިހާ ވާހަކަތަކެއް އިންޝާﷲ މި ޕްރޮގްރާމުގަ އެނގިގެންދާނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ ބެހޭ ގޮތުން މެދު، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ މެދު ބަހައްޓަން ޖެހޭ އަދަބުތައްވެސް، އަދި އެންމެ ފުރަތަމަޔަށް އޭގެ ކުރިއަށް އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ވުރެ އިސްކުރަން ޖެހޭ ފަރާތަކީ އަޅުގަނޑުމެންގެ ވެރި އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އަދި އެއަށްފަހު އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އަދި އެކަލޭގެފާނުގެ ޞަޙާބީން، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް އެއަށްފަހުގަ، އަދި އަޅުގަނޑުމެންގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނާ، އަދި އެކި އެކި ކަންތަކުގަ މި އިސްލާމް ދީނު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފައިވާ ރިވެތި އަދަބުތައް މި ޕްރޮގްރާމުގަ އިންޝާﷲ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. ކެއިންބުއިމުގެ އަދަބުތައް، މަގުމަތީގަ ހިނގާބިގާ އުޅުމުގެ އަދަބުތައް، އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދު އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ އަދަބުތަކުން ފެށިގެން ގޮސް، އިންޝާﷲ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މައިދާނަށް ބޭނުންވާނެހާ ކަމެއްގަ އަޅުގަނޑުމެން ހިފަން ޖެހޭ އަދަބުތައް މި ޕްރޮގްރާމްގަ އިންޝާﷲ އެނގިގެންދާނެ. މިދިޔަ އަހަރު މި ޕްރޮގްރާމް ބޭއްވުނީ ފޭސް ޓު ފޭސްކޮށް، ނަމަވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ވަރަށް ގިނަ ރިކުއެސްޓްތަކާ ގުޅިގެން އޮންލައިންކޮށް މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން މި އަހަރު މި ޕްރޮގްރާމް މި ބޭއްވިގެންދާނީ. އެހެންވީމަ މި ޕްރޮގްރާމްގަ ހުރިހާ ދަރިވަރުން ވާނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބެން، މި ލައިވްކޮށް މި ދައްކާ ބައި އަޑުއަހަން ތިބެން ވާނެ. އޭގެ ފަހުގަ އަޅުގަނޑުމެންނަށް އަންނާނެ މި ކިޔާދެވުނު އެއްޗެހިން ތިކުދިންނަށް ހާސިލްވީ މިންވަރު ބެލުމަށްޓަކާ ކުއިޒް އަންނާނެ. އަދި ހަމަ އެގޮތަށް މި މަލްޓިޕަލް ޗޮއިސް ކުއެޝަން އަންނާނެ. އެހެންވީމަ ޕްރޮގްރާމް ލައިވްކޮށް ވަގުތުން އަޑުއެހިއްޖީ އަޅުގަނޑުމެންނަށް ދެން އިތުރު ވަގުތަކު މިކަމެއް ކުރާކަށް ނުޖެހޭނެ އިންޝާﷲ. މި ޕްރޮގްރާމުން އަޅުގަނޑުމެންނަށް ތިކުދިންނަށް ފޯރުކޮށްދޭން ބޭނުންވާ އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުވެގެންދާނީ ވަގުތުން މި ޕްރޮގްރާމް ބަލާކަމުގަ ވެއްޖިއްޔާ. އެހެންވީމަ، ﷲގެ ރަޙްމަތުން އެކަލާނގެ އިސްމުފުޅުގެ ބަރަކާތުން އަޅުގަނޑުމެން މި ފަށަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަބުތަކުގެ ވާހަކައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަބުތަކެއް. އަޅުގަނޑުމެންނަކީ މީ އަދަބުވެރި ބަޔަކަށް ވާން ޖެހޭނެ. އިންސާނުންނަކީ އެއީ ގެރިބަކަރި ފަދައިން ވެގެން ނުވާނެ. އެފަހަރަކު އެ ޖެހުނު ގޮތަކަށް، އެ އުޅެވުނު ގޮތަކަށް އުޅޭ ބައެއްކަމަކަށް އިންސާނުން ވެގެން ނުވާނެ. ވަކިން ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ލައްވާފަ ވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކޮޅުން އެއްކޮޅަށް ޝުކުރު އަދާކުރަން ޖެހޭ، ޙަމްދު ކުރަން ޖެހޭ. ކީއްވެގެންތޯ އެހެން ނުވާނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ކަމުގެ ނިޢުމަތް ލިބޭ އަޅުންގެ ތެރެއިން އަޅުގަނޑުމެން ޚިޔާރު ކުރައްވާފަ ވުމަކީ އެއީ ވަރަށްވެސް ބޮޑު މަތިވެރި ވެގެންވީ ނިޢުމަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން އެހެންވީމަ ވަރަށް ބޮޑު އަދަބުވެރިކަމެއް ބަހައްޓަން ޖެހޭ. ފުރަތަމަ ކަމަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން އަދަބުވެރިވުމުގެ ކުރިއަށް، އެ އިލާހަކީ ކޮން ފަރާތެއްކަން އެނގިގެން އަޅުގަނޑުމެންނަށް އެ އިލާހާ މެދު އަދަބު ތަޢުޒީމު އަދާކުރެވޭނީ. ކިހާ ވަރެއްގެ، ކިހާ މަތިވެރިކަމެއް ލިބިގެންވާ އިލާހެއްކަން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ބިންވަޅު ނެގިގެން، އެނގިގެން، ދެނެގަނެވިގެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަދަބުވެރި ވެވޭނީ. ހިނގާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ކޮން ފަރާތެއްތޯ؟ ކޮބާކުތޯ އަޅުގަނޑުމެންނަށް މި އަޅުކަން އަދާކުރެވޭ ފަރާތަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކޮބާތޯ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެންގެ އެއްވެސް ކަމެއް ވަންހަނާވެގެންނެއް ނުވޭ. ޢަރުޝުގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތަވާވޮޑިގެންވާއިރު އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ބައްލަވާވޮޑިގެންވޭ. ކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، وعنده مفاتح الغيب لا يعلمها إلا هو. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ މިލްކުވެވޮޑިގެން ވަނީ ޣައިބުގެ ތަޅުދަނޑިތައް. ކޮބާތޯ އެކަމުގެ ނަތީޖާއަކީ؟ ويعلم ما في البر والبحر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވެޔޭ އެއްގަމާ ކަނޑުގަ ހިނގާހާ ކަމެއް. وما تسقط من ورقة إلا يعلمها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ނުވާ ގޮތަކަށް ގަހަކުން ފަތެއްވެސް ނުވެއްޓޭ. ސުބްޙާނަﷲ. އަޅުގަނޑު ބަލާލާ ކިތައް ގަސް ބިންމަތީގަ ހެދިފަވޭތޯ؟ ކިތައް ހާސް، ކިތައް މިލިއަން ބިލިއަން ގަސް ބިންމަތީގަ ހެދިފަވޭތޯ؟ އެއިން ފަތެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެ އިލާހަށް ނޭނގޭ ގޮތަކަށް، އެ އިލާހު ދެނެވޮޑިގެން ނުވާ ގޮތަކަށް، އެކަލާނގެ އެކަމުގެ ޢިލްމު ފުރިހަމަޔަށް ލިބިގެން ނުވާ ގޮތަކަށް ނުވެއްޓޭ ގަހެއްގެ ފަތެއްވެސް. ولا حبة في ظلمات الأرض. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދެނެވޮޑިގެން ނުވާ ގޮތަށް ބިމެއްގަ ރެވި އޮއްޓަރެއްހާ މިންވަރުވެސް ނުވެޔޭ. ولا رطب ولا يابس إلا في كتاب مبين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމަތީގަވާ ހިކި އެއްޗެއް ވިޔަސް، ތެތް އެއްޗެއް ވިޔަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ވާހަކައެއް އެކަލާނގެ ޢިލްމުފުޅުގަ، ޢިލްމުފުޅުގެ ފުރިހަމަކަމުން ވަކި ފޮތެއްގަ ލިޔުއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމުފުޅުގެ ފުރިހަމަކަން އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ މި އާޔަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުދިންނޭ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް، ޓީޗަރުންނަށް ސިއްރުން ކިތަންމެ ކަމެއްވެސް ކުރެވިދާނެ. އަދި ވެރިކަމުގެ ފަރާތުން ލާފަ ތިބި ފުލުހުންނާ އިދާރާތަކަށް ވަގަށް ނޭނގޭ ގޮތަށް ސިއްރު ސިއްރުން އެތައް ކަމެއް ކުރެވިދާނެ. ނަމަވެސް އަޅުގަނޑުމެން ދަންނަންވީ ކަމަކީ، ولله غيب السماوات والأرض. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެނގިވޮޑިގެންވެޔޭ ޣައިބުތައް. ކޮންތަނެއްގަވާ؟ އުޑުތަކުގަޔާ ބިމުގަވާހާ ހުރިހާ ސިއްރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވެޔޭ. وإليه يرجع الأمر كله. ހުރިހާ ކަމެއްގެ ނިމުން ވާހުށީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ހިސާބުގައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިސާބަށް އަޅުގަނޑުމެން ދާން ޖެހޭނެޔޭ. فاعبده وتوكل عليه. އެކަލާނގެއަށް ތިބާމީހުން އަޅުކަން ކުރާށޭ. އަދި ވަކީލު ކުރަންވީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. وما ربك بغافل عما تعملون. އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣާފިލުވެވޮޑިގެން ނުވޭ. ކޮބާތޯ ޣާފިލުވުމަކީ ކުދިންނޭ؟ ޣާފިލުވުމުގެ މާނަޔަކީ އެއީ މީހަކު ކަމެއް ކުރާކަން އަނެއް މީހާޔަށް ނޭނގުން. މިސާލަކަށް، އަޅުގަނޑުމެން ތިބީ ކުލާހެއްގަ. ތިބިއިރު ކުލާހުގެ އެންމެ ކުރީ ގޮނޑިތަކު އަޅުގަނޑުމެން ކުދިންތަކެއް މި ތިބީ. ފަހަތުގަ ތިބި ކުދިންތަކެއް މިކުރާ ކަމަކީ ކުލާހަށް ގެނެސްގެން ޗުއިންގަމު ކަނީ. ކުލާހުގަ އަޅުގަނޑުމެންގެ ހާޒިރު އަޅުގަނޑުމެން އެނބުރިލާއިރަށް ފެންނަ ހިސާބުގަ މި ކުދިންތައް ޗުއިންގަމްތަކެއް ކާފަ އައިސް ގެޔަށް އައިސް ބުނަނީ ވަރަށް މަޖަލޭ މިއަދު ތިމަންމެން ކުލާހުގަ ޗުއިންގަމު ކޭ ބުނަނީ، ތިމަންމެންނަކަށް ނޭނގޭ ޗުއިންގަމު ކޭ ކަމެއް، އަޅެ ދިންނަމެއްނު ހެއްޔޭ؟ ސުބްޙާނަﷲ، ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އެނގުނީ އަޅުގަނޑުމެން މި ތިބީ ވަރަށް ބޮޑަށް ޣާފިލުވެގެން އެކުދިން ކުރި ކަންތައްތަކާ މެދު. ފަހަތުގަ ތިބި ކުދިން ކުރި ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގުން. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު މަތިވެރިވޮޑިގެންވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "وما ربك بغافل عما تعملون." ތިޔަބައިމީހުން ކުރާ ކަންތަކާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣާފިލުވެވޮޑިގެން ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނގިވޮޑިގެންވޭ ހުރިހާ ކަމެއް މޮޅަށް. "يعلم خائنة الأعين وما تخفي الصدور." އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މި ފޮރުވާފަ ސިއްރުކޮށްފަ ހުރި ކަންތައްތައްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. އަޅުގަނޑުމެން ރޭވީ އަޅުގަނޑުމެންގެ ހިތުން މީހަކަށް ގެއްލުމެއް ދޭން. އެ ހިސާބުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ އޭނާ އެގޮތަށް ރާވާފިކަން. އަޅުގަނޑުމެންގެ މީހަކު ނިޔަތުގަ އޮތީ އޭނާ މިއަދަކު ރޯދައެއް ނޫނޭ، އޭނާ ކާނަމޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ އޭނާ ކިޔައިދި ރޯދަވެރިއެއް ނޫންކަން. އަޅުގަނޑުމެން ނުކޭ ކަމުގަ ވިޔަސް އޭނާގެ ނިޔަތުގަ ނެތްކަން ރޯދާގެ ނިޔަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. ވަރަށް މަތިވެރި އިލާހެއް. އިންސާނުންގެ ނޫނީ ހުރިހާ މަޚްލޫޤުންގެ ހުރި އުނި ސިފަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ބަރީއަވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިގެން ވަނީ ހުރިހާ ފުރިހަމަ ސިފަފުޅުތަކެއް، ހުރިހާ ފުރިހަމަ އިސްމުފުޅުތަކެއް ލިބިވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ އެބަ. އިންސާނުން އެމީހުން ދުވާލު ހަތަރުދާ މަސައްކަތްކޮށްފަ ވަރުބަލިވެގެން އެބަ ނިދާ ހަދާ. އާދެ، އިންސާނުންގެ އުނި ސިފައެއް އެއީ ހަގީގަތުގަ އެމީހުން ބުރަ މަސައްކަތް ކުރީމަ އެމީހުން ވަރުބަލިވުން. ނަމަވެސް، މި ދުނިޔޭގެ ހުރިހާ ކަމެއް ތަދުބީރު ކުރައްވާ، ކާއިނާތު ތަރުތީބު ކުރައްވާ، ހުރިހާ ފަރާތަކަށް ރިޒުޤު ދެއްވާ، ހައްދަވާ ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. އެކަލާނގެއަށް އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް ލިބިވޮޑިގެންނެއް ނުވޭ. އަދި ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ނިދިކުރައްވާ ފަރާތެއް ނޫން. لا تأخذه سنة ولا نوم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ނިދާ ފަރާތެއް ނޫނޭ. އަދި ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ނިދި އައިސްގެން ތައިވެސް ޖެހޭ ފަރާތެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވި މި ވާހަކަތައް. إن الله لا ينام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ނިދާ ފަރާތެއް ނޫނޭ. ولا ينبغي له أن ينام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޒާތުފުޅަށް އެ އިލާހަށް އެކަށީގެން ވެސް ވާ ކަމެއް ނޫނޭ. އެއީ ނިދުމަކީ. يخفض القسط ويرفع. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު މީޒާނުގެ ތިލަފަތް އެއްފަރާތް އަނެއްފަރާތް ހިއްލަވާ ތިރިކުރައްވައޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ويرفع إليه عمل الليل قبل عمل النهار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުވާލުގެ ޢަމަލަށްވުރެ ކުރިއަށް ރޭގަނޑުގެ ޢަމަލު އުފުއްލަވައޭ. ދުވާލު މީސްތަކުން ކުރި ޢަމަލަށްވުރެ އެމީހުން ރޭގަ ކުރި ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އުފުއްލެވެޔޭ. وعمل النهار قبل عمل الليل. އަދި ހަމަ އެގޮތަށް ރޭގަނޑުގެ ޢަމަލުގެ ކުރިއަށް ދުވާލުގެ ޢަމަލުތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އުފުއްލެވެޔޭ. ކުދިންނޭ، ވަރަށް މުހިއްމު ވާހަކައެއް ދެން މި އަންނަނީ. حجابه النور. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރުދާފުޅަކީ ވަނީ، ފަރުދާވެފަ ވަނީ ނޫރުންނޭ. ކޮބާތޯ މިކަމުގެ ނަތީޖާޔަކީ؟ لو كشفه لأحرقت سبحات وجهه ما انتهى إليه بصره من خلقه. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީދާރުފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ފޮރުވިފާ ފަރުދާއެއް ހިއްލިއްޖެ ކަމުގަ ވެއްޖިއްޔާ ނޫނީ ކަޝްފު ވެއްޖިއްޔާ ކިހިނެއްތޯ ވަނީ؟ لأحرقت سبحات وجهه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީދާރުފުޅުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅުގެ ނޫރުން އެ ލޮލުކޮޅަށް ފެންނަހާ ހިސާބުގަ ވާހާ އެއްޗެއްވެސް އަނދާގެން ހުލިވެގެން ދާހުށި ހުއްޓޭ. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނޫރުފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއްދުވަހު ތިކުދިންނަށް އިނގޭތަ؟ މޫސާ ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެދިވޮޑިގެން ވަނީ، އޭ ﷲ އޭ، އިބަ ﷲ ތިމަންކަލޭގެފާނަށް ފެނިދާނެ ހެއްޔޭ؟ އިބަ ﷲ ގެ ޒާތުފުޅު ދީދާރުފުޅު ތިމަންނަ ފެނިލަބަލާށޭ. މޫސާގެފާނު ވަރަށް އާދޭސް ދެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި މޫސާގެފާނަށް ކީކޭތޯ؟ لن تراني، އޭ މޫސާގެފާނޭ، ކަލޭގެފާނަކަށް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފެނިވަޑައެއް ނުގަންނަވާނެ. ولكن انظر إلى الجبل، ކަލޭގެފާނު ނަމަވެސް ތިހިރި ފަރުބަދައެއް ބައްލަވަން ހުންނަވާށޭ. فإن استقر مكانه فسوف تراني. އެ ފަރުބަދަ އެތަނުގަ ހުރިގޮތަށް ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ކަލޭގެފާނަށް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ. ރިވާޔަތްތަކުގަ އައިސްފަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރުދާތަކުގެ ތެރެއިން އެންމެ ފަރުދާއެއް ކަޝްފުވިކަމަށްޓަކާ، މޫސާ ޢަލައިހިއްސަލާމް ހޭނެތިގެން ވެއްޓިއްޖެ. فلما تجلى ربه للجبل، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޖައްލީ ވޮޑިގެން ވި ހިނދުގަ ކިހިނެއްތޯ ވީ؟ فخر موسى صعقا، މޫސާ ޢަލައިހިއްސަލާމް ހޭނެތިގެން ވެއްޓިއްޖެޔޭ. ހޭނެތިގެން ވެއްޓިއްޖެ. އެހެންވެގެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުން ތާޅަފިލީގެ އަޑާއެކު ހޭނެތިގެން ދިޔުމަށްފަހު، ދެވަނަ ތާޅަފިއްޔާއެކު މީސްތަކުން ހޭއެރުމުގެ ކުރިއަށް އެންމެ ފުރަތަމަ ހޭއަރާ ބޭކަލަކީ ކޮން ބޭކަލެއްތޯ؟ އަޅުގަނޑުމެންގެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ވިދާޅުވަނީ، މޫސާ ޢަލައިހިއްސަލާމް ތިމަން ކަލޭގެފާނު ހޭފުޅު އެރި އިރުގަ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވައޭ، މޫސާ ޢަލައިހިއްސަލާމް ޢަރުޝީގެ ފަޔެއްގަ ހިއްޕަވައިގެން އޮއްވާ. ޢިލްމުވެރިން ވިދާޅުވަނީ، މޫސާ ޢަލައިހިއްސަލާމް މި ހޭނެތުން ހޭނެތުމަށް، فخر موسى صعقا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު ކަޝްފުވީ ހިނދު، އެންމެ ފަރުދާއެއް ކަޝްފުވީ ހިނދު، މޫސާ ޢަލައިހިއްސަލާމް ހޭނެތުން ހޭނެތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާފު ކުރައްވާފައޭ އެ ވަނީ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ ހޭފުޅު އަރާ ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ މޫސާ ޢަލައިހިއްސަލާމް ޢަރުޝުގެ ފަޔެއްގަ ހިއްޕަވައިގެން އެކަލޭގެފާނު އޮންނަވަނިކޮށް. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ވަރަށް މަތިވެރި އިލާހެއް، ވަރަށް މަތިވެރި ފަރާތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސިފަފުޅުތައް ލިބިވޮޑިގެންވޭ. ނަމަވެސް، އަޅުގަނޑުމެން ދަންނަންވީ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިލްކުވެވޮޑިގެންވާ ސިފަފުޅެއް އިންސާނުންގެ ނުވަތަ މަޚްލޫޤުންގެ އެއްވެސް ސިފަޔަކާ ވައްތަރުވެގެންމެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަތްޕުޅު ލިބިވޮޑިގެންވޭ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު އެއްވެސް މަޚްލޫޤެއްގެ އަތްޕުޅަކާ ވައްތަރުވެގެންނެއް ނުވޭ. އެއްވެސް މީހަކު ބުނެގެން ނުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު ވަނީ މިހެންނެކޭޔޭ. ނުވަތަ މިވެނި ގޮތަކަށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިނގިލިފުޅުތައް ވެސް ލިބިވޮޑިގެންވޭ. ނަމަވެސް، އަޅުގަނޑުމެން ސިފަކޮށްގެން ނުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅާ އެ އިލާހުގެ އިނގިލިފުޅުތައް ވަނީ މީސްތަކުންގެ އަތްތަކާ އިނގިލިތައް ހެންނޭ. އަދި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު ސިފަކޮށްދެމުން ދާއިރު، އަޅުގަނޑުމެންގެ އަތެއް އިޝާރާތް ކުރުމަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފައެއް އޭނާ ތަމްސީލު ކުރި ކަމު، މިސާލު ޖެހި ކަމުގަ ވެގެން ހިނގާދާނެ ކަމެއް. އެހެންވީމަ މިފަދަ ކަންތައްތަކާމެދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ ވަރަށްވެސް މަތިވެރި، ވަރަށްވެސް ބޭސިކް އަދަބެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން މީސްތަކުންގެ ސިފަތަކާ، މަޚްލޫޤުންގެ ސިފަތަކާ އެ އިލާހު ވައްތަރުކޮށްގެން ނުވާނެ. ކުއްޖަކު އެބުނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު ވަނީ މިހެންނޭ، އެގޮތަކަށް ކަމަކު ނުދާނެ. އެގޮތަށް ބުނެގެން ނުވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބަކީ ކޮބާ؟ ليس كمثله شيء وهو السميع البصير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްފަދަވެގެންވާ، އެއްވައްތަރުވެގެންވާ ހަމަ އެކެއްޗެއްވެސް ނުވެޔޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަމުން ދާއިރު، މަޖިލިސްތަކުގަ ޒިކުރު ކުރަމުން ދާއިރު، އަޅުގަނޑުމެން އެ އިލާހުއާ މެދު ބަހައްޓަން ޖެހޭ އަދަބެއް، އަޅުގަނޑުމެންގެ ޢަޤީދާގަ ބާއްވަން ޖެހޭ ކަމެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު، އެ އިލާހަށް ލިބިގެންވާ އެއްވެސް ސިފަފުޅެއް، އެއްވެސް މަޚްލޫޤަކާ ވައްތަރުވެގެން ނުވާކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يمين الله ملأى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަނާތްޕުޅު ވަނީ ފުރިގެންނޭ. ނިޢުމަތްތަކުން ފުރިގެން، لا يغيضها نفقة سحاء الليل والنهار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑާ ދުވާލު ކުރައްވާ ހޭދަތަކުގެ ސަބަބުން އެއިން އެއްޗެއް އުނިވެގެންނެއް ނުދެޔޭ. އެއިން އެއްޗެއް އުނިވެގެން ނުދެޔޭ. أرأيتكم ما أنفق منذ خلق السماء والأرض فإنه لم يغض ما في يمينه. ތިކުދިން ބަލާބަލާށޭ، ދުނިޔެ ހެއްދެވީއްސުރެން ފެށިގެން ގޮސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހޭދަކުރަމުންދާއިރުގަ، އެކަލާނގެ އަތްޕުޅުން މި ރިޒުޤުގެ އެއްވެސް މިންވަރަކަށް މަދުކަމެއް ނާދެޔޭ. އަޅުގަނޑުމެން ޢަޤީދާގަ ބަހައްޓަން ޖެހޭ ދެވަނަ ތަންކޮޅެއް މި އޮންނަނީ، وعرشه على الماء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝުފުޅު ވަނީ ފެންގަނޑެއްގެ މަތީގައޭ. ކަނޑެއްގެ މަތީގަ. ޢިލްމުވެރިން ޙަދީޘްތަކުގަ އައިސްފަވާ ގޮތުން އެނގިގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝުކޮޅު ވަނީ ހަތް އުޑުގެ މަތީގަވާ ކަނޑެއްގެ މަތީގަ. އެ ޢަރުޝުކޮޅު ހިއްޕެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަގުތު ލައްވާފަ ވަނީ ހަތަރު މަލާއިކަތުން. ޤިޔާމަތްދުވަހުގަ އެ ޢަރުޝު ހިއްޕެވުމަށްޓަކާ ތިއްބަވާނެ އަށް މަލާއިކަތުން. އަށް މަލާއިކަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝުކޮޅު ޤިޔާމަތްދުވަހު އުފުއްލަވާނެ. މި މަލާއިކަތުންގެ ބޮޑުކަން ތިކުދިންނަށް އިނގޭތަ؟ މި މަލާއިކަތުންގެ ބޮޑުކަމަކީ، އެ ކަނޑުގެ ފުންމިނަކީ އެއީ 700 އަހަރުގެ ރާސްތާ ކުދިންނޭ. 700 އަހަރު މީހަކު ދަތުރުކޮށްފަ ދާހާ ދުރު ރާސްތާ. އެއީ ރޮކެޓެއްގަ ދިޔަ ކަމުގަ ވީ ނަމަވެސް، 700 އަހަރު ހުރަސްކުރަން ޖެހޭ. 700 އަހަރުގެ ރާސްތާ. އެންމެ ބާރު ދުވެލީގަ ދާ ކޮންކޯޑް ފަދަ އެއްޗެއްގަ ދިޔަކަސް އެއީ 700 އަހަރުގެ ރާސްތާ ކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ. 700 އަހަރުގެ ރާސްތާ ވޭ އެ ކަނޑުގެ ފުންމިނުގަ. ނަމަވެސް އެ ޢަރުޝު ހިއްޕަވާގެން ތިއްބަވާ މަލާއިކަތުންގެ ކަށިމައްޗާ ހިސާބަށް އެ ކަނޑުގެ ފުންމިން ވަނީ. ކިހާ ބޮޑުވާނެ އެ މަލާއިކަތުން އެހެންނު؟ އަދި ކިހާ ބޮޑުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝުކޮޅު؟ އަދި ކިހާ ބޮޑުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ؟ ﷲ އަކްބަރު. އެހެންވެ އަޅުގަނޑު މި ކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ އެންމެ ބޮޑީ. وعرشه على الماء بيده الأخرى الميزان يخفض ويرفع. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަނެއް އަތްޕުޅުގަ ވަނީ ކޮންޗެއްތޯ؟ މީޒާން، ތިލަފަތް ވަނީ. އެ ތިލަފަތް އުފުއްލަވާ، އެ ތިލަފަތް ތިރިކުރައްވާ ހައްދަވާ ފަރާތެއް ކޮން ފަރާތެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެ އަތްޕުޅަކީވެސް ކަނާތްޕުޅު. އަޅުގަނޑުމެން އިންސާނުންގެ ވެއްޖިއްޔާ، ދިރޭތަކެތީގަ ވެއްޖިއްޔާ، މި އޮންނަނީ ކަނާއަތަކާ ވާއަތަކަށް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަތްޕުޅު ނިސްބަތް ކުރާއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ كلتاهما يمين. އެ އިލާހުގެ ދެ އަތްޕުޅަކީ ވެސް އެއީ ކަނާތްޕުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ސިފައެއް ނުކުރެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު ވަނީ ކިހިނެއް ކަމެއް. އަޅުގަނޑުމެން ޖެހޭނީ އެ ސިފަފުޅުތައް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވާ މިންވަރަށް ޤަބޫލުކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޒާތުފުޅު ސިފަކޮށްދެއްވާފައިވާ މިންވަރަށް މިސާލު ޖެހުމެއް ނެތި، ވައްތަރު ބަޔާން ކުރުމެއް ނެތި، ކައިފިއްޔަތު ބަޔާން ކުރުމެއް ނެތި، އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭނީ. އަދި ކޮބާތޯ އެ ސިފަފުޅު އެހެން ސިފަޔަކަށް ބަދަލުކޮށްލާގެން ވެސް ނުވާނެ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް އަޅުގަނޑުމެން ބަލާގަތުމަށް ޤަބޫލުކުރުމަށް ގެންގުޅެން ޖެހޭ އަދަބަކީ. މީހަކު މިބުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު ވަނީ މިފަދައިންނޭ. ރަނގަޅުތަ؟ ކުދިންނޭ؟ ރަނގަޅެއްނު. މީހަކު ބުނީ މަޚްލޫޤެއްގެ އަތެއް ބުނެފަ މިވެނި ނޫނީ އިންސާނެއްގެ އަތް ދައްކާ ބުނެ މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު. ރަނގަޅުތަ؟ ރަނގަޅެއްނު. ކީއްވެގެން؟ އޭނާ މިސާލު ބަޔާންކޮށްފި. އެހެންވީމަ އޭނާގެ ޢަޤީދާއެއް ރަނގަޅެއްނޫން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބުތައް މި އަންނަނީ. އަޅުގަނޑުމެން މާދަމާ ކުއިޒުގަ އަންނާނެ މި އެއްޗެހި. އިނގޭތޯ؟ ހުރިހާ ކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބެން. ކުއިޒުގަ އަންނާނެ މިފަދަ ސުވާލުތައް. މީހަކު މި ބުނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު އޮތީ އިންސާނެއްގެ އަތްހެންނޭ. ރަނގަޅު؟ ރަނގަޅެއްނޫ. ވަރަށް ރަނގަޅު، ރަނގަޅެއްނޫ. ކީއްވެގެން؟ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު ބަޔާންކޮށްދިނުމުގަ މިސާލު ޖެހީ. މިސާލެއް ބަޔާންކޮށްފި. އެހެންވީމަ އޭނާގެ ޢަޤީދާއެއް ރަނގަޅެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބެއް އޭނާ އުނިކޮށްފި. ޢަޤީދާއެއްވެސް ރަނގަޅެއް ނޫން އޭނާގެ. މީހަކު މި ބުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގެ މުރާދަކީ އެއީ އެ އިލާހުގެ ބާރުވެރިކަމޭ، ޤުދުރަތްތެރިކަމޭ. ކޮބާތޯ؟ އެއްކަލަ އަތްޕުޅުގެ މުރާދު އޭނާ ބަދަލުކޮށްފި، ތަޢްޠީލުކޮށްފި، އޭނާ އޭތި ބަދަލުކޮށްފި އެހެން ސިފަޔަކަށް. އެހެންނޫންތޯ؟ އެހެން ސިފަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅު ބަދަލުކޮށްފި. މިފަދައިން ބަދަލުކުރުމަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަބަކާ ޚިލާފުވުން. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ މައްސަލައެއް ހިސާބުން އެ ފެންމަތިވެގެން ދިޔައީ. އަދި ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، يقبض الله الأرض يوم القيامة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުގަ ބިންގަނޑު ހިފަހައްޓަވާނެ. ويطوي السماء بيمينه ثم يقول. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑު ފަތްފަތް ޖައްސަވާލައްވާ ވަޙީ ކުރައްވާނެޔޭ. އެކަލާނގެ ކަނާއަތްޕުޅުން އުޑު ފަތްފަތް ޖައްސަވާލާ ވަޙީ ކުރައްވާނެޔޭ. أنا الملك. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، أنا المالك. ތިމަންނޭ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީ ކޮބާތޯ ވެރިފަރާތަކީ؟ أين ملوك الأرض؟ ކޮބާހެއްޔޭ ބިންމަތީގަ އުޅުން ކިންގްސްއަކީ؟ ކޮބާހެއްޔޭ ރަސްރަސްކަލުންނަކީ؟ ކޮބާހެއްޔޭ ވެރިންތަކަކީ ބިންމަތީގަ އުޅުން؟ އެމީހުންތައް ކޮބާހެއްޔޭ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މީ މިފަދަ މަތިވެރި އިލާހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން އެބަ އެހެންވީމާ ވަރަށް ބޮޑަށް އަދަބުވެރިވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ވުރެ ކުރިއަށް އަޅުގަނޑުމެން ދުލުން ބުނާ ކޮންމެ ބަހެއްގަ އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. މި ބުނެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަދަބުވެރި ބަހެއްތޯ؟ އެހެންވެ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަދަބުވެރި ބަހެއްތޯ އަޅުގަނޑުމެންނަށް މި ބުނެވެނީ؟ ކީއްވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އެ އިލާހަށޭ ޣައިބުގެ ތަންދޮރުތައް ވެސް ވަނީ. އަދި ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ ކީރިތި ޤުރުއާނުގަ، لله ما في السماوات والأرض. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ އުޑުތަކާ ބިން މިލްކުވެވޮޑިގެން ވަނީ. إن الله هو الغني الحميد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ފުދިވޮޑިގެންވާ، ޙަމްދު ލިބިވޮޑިގެންވާ އިލާހެކޭ. ޣަނިއްޔު، އެންމެ މުއްސަނދި، ފުދިވޮޑިގެންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވޮޑިގެންނެއް ނުވާނެ. ފުދިވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ފުދިގެން ނޫޅޭ ފަރާތެއް ނަމަ އިންސާނުގެ ބޭނުމެއް ނޫނީ މަޚްލޫޤުގެ ބޭނުމަށް ޖެހޭނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވޮޑިގެންނެއް ނުވޭ. ކޮބާތޯ ވަޙީ ކުރައްވަނީ، ولو أن ما في الأرض من شجرة أقلام. ބިންމަތީގަ މިވާހާ ގަސްގަހާ ގެހީގަ ހުރި ލަކުޑިއަކީ އެއީ ޤަލަން ކަމުގަ ވެފަ، والبحر يمده من بعده سبعة أبحر. އަދި މި ކަނޑު، އެ ކަނޑުގެ ފަހަތަށް އަދި ހަތް ކަނޑަކީ އެއީ ދެލިކަމުގަ ވެއްޖިއްޔާވެސް، ما نفدت كلمات الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލިމަފުޅު ލިޔެ ނުނިމޭނެ. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާހަކަތައް، އެ އިލާހުގެ ކިބްރިޔާވަންތަކަން، އެ އިލާހުގެ ސިފަފުޅުތައް އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ މިންވަރު މިހުރީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލިމަފުޅު ލިޔެ ހުހެއް ނުވާނެ. إن الله عزيز حكيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިއްޒަތްވަންތަ، ޙިކުމަތްވަންތަ އިލާހެއް. وما خلقكم ولا بعثكم إلا كنفس واحدة. ތިޔަބައިމީހުން ފުރަތަމަ އުފެއްދެވުމާ، އަދި ޤިޔާމަތްދުވަހު ތިޔަބައިމީހުން ފޮނުއްވާ ފޮނުއްވުމަކީ އެއީ كنفس واحدة، ހަމަ އެންމެ ނަފްސެކޭ، ހަމަ އެކެއްޗެކޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު ވެސް ފޮނުއްވަނީ. إن الله سميع بصير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޑުއައްސަވާވޮޑިގެންވާ، ބައްލަވާވޮޑިގެންވާ އިލާހެއް. ކުދިންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްޖަކު ހިތަށް އަރާފާނެ، ދުނިޔެ އުފެއްދުމަށް ކުރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދުމަށް ކުރިން ކޮބާ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ؟ އަޅުގަނޑުމެންނަކަށް ތަޞައްވަރެއް ނުކުރެވޭނެ، އަޅުގަނޑުމެންގެ ކިބާގަ ނެތް ޢިލްމެއް. އަޅުގަނޑުމެން ކިބާގަ ނެތް ޢިލްމެއް ތަޞައްވަރެއް ނުކުރެވޭނެ. އެހެންވެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ފެށުމެއް ނުވާ ފަރާތެއް. ކުއްޖަކު ހިތަށް އަރާފާނެ، ކިހިނެއް ހެއްޔޭ ދެން މި ފެށުނީ؟ އަޅުގަނޑުމެން ކޮންމެއަކަސް ފެށިގެން ހެއްޔޭ މި އަންނަނީ؟ ކުދިންނޭ، އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބިއްލޫރި. އަޅުގަނޑުމެން ކޯއްޗަކުން ބިއްލޫރި އުފައްދާފަ މިހުރީ؟ ކުއްޖަކު ގަބޫލު ކުރާނެތަ ބިއްލޫރި އުފައްދަނީ ވެލިންނޭ ބުނެފިއްޔާ؟ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަވެސް ފެންނަ މަންޒަރެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ތެރޭ ވަރަށް މަދު ކުއްޖަކަށް ފެނިފަ ހުންނާނެ ބިއްލޫރި ފެކްޓަރީއަކަށް ގޮސް ބިއްލޫރި އުފައްދާތަން. އެކަމަކު ކާކު ގަބޫލު ކުރާނެ ބިއްލޫރި އުފައްދަނީ ވެލިންނޭ ބުނެފިއްޔާ؟ އަޅުގަނޑުމެންގެ ތަޞައްވަރަކުވެސް ނެތް އަދި ބިއްލޫރި. އެކަމަކު ދުނިޔޭގަވެސް އުފައްދަމުން ދާ އެއްޗެއް މީ ބިއްލޫރިއަކީ. އަޅުގަނޑުމެން ކުއްޖަކު ހިތަކަށްވެސް ނާރާ ބިއްލޫރި އުފައްދާ ގޮތެއްވެސް. މި ފެންނަނީ ވަރަށް ރީތިކޮށް ބިއްލޫރި އުފައްދާފަ ހުއްޓަ. ޖަހާލީމަ ތަޅާގެން ވެސް ދޭ އެބަ. އެހެން ނޫންތޯ؟ މީ ވަރަށް ކުޑަކުޑަ މިސާލެއް. އެކަމަކު މި ކުރިމަތީގަ މި ފެންނަން ހުރިއިރުގަ އަޅުގަނޑުމެންގެ ތަޞައްވަރަކު ސިކުނޑިއަކުވެސް ގިނަ ކުދިންގެ ނެތް ބިއްލޫރި އުފައްދާ ގޮތެއްވެސް، ބިއްލޫރިއަށް ވާ ގޮތެއްވެސް، ބިއްލޫރި ހަދާ ގޮތެއްވެސް. ބިއްލޫރިއަކީ ހަމަ ގައިމުވެސް ހުރި ގޮތަށް ހުއްޓަ ތަނަކުން ނަގާ އެއްޗެއް ނޫން، ހަމަ އުފައްދާ އެއްޗެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ޢިލްމު އެއްކަލަ ހިސާބަށް ގޮއްސަ ނެތީމަ، މި ނޭނގެނީ އެ އުފައްދާ ގޮތް. އެ އުފައްދާ ގޮތް ނޭނގެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. އަޅުގަނޑުމެންނަކަށް ތަޞައްވަރެއް ނުކުރެވޭނެ، އަޅުގަނޑުމެންގެ ނެތް ޢިލްމަކުންނެއް. އަޅުގަނޑު ކިބައިގެ ޢިލްމެއް ނެތް. އަޅުގަނޑު ޤަބޫލު ކުރަން ޖެހޭނީ ކޮން މިންވަރަކަށް؟ ޤުރުއާނާ ސުންނަތުން ސާބިތުވާ މިންވަރަށް. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ފެށުމެއް ނުވާ އިލާހު، އެ އިލާހަކީ އެއީ ނިމުމެއްވެސް ނުވާ އިލާހު. އަދި ކޮބާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުރިޔަކުން ވެސް އެއްވެސް އެއްޗެއް ނުވޭ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަހަކުން ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްވުރެ ފަހުން އެއްވެސް އެއްޗެއް ވެސް ނުވޭ. އަދި ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވޭ. އެ އިލާހަކީ އެއީ އަޅުގަނޑުމެންނަށް ރިޒުޤު ދެއްވާ ފަރާތް، އެ އިލާހަކީ އަޅުގަނޑުމެންނަށް ކާން ދެއްވާ ފަރާތް، ބޯން ދެއްވާ ފަރާތް. ތިކުދިންނަށް އެނގޭތަ، ކާފަރުން ވެސް ޤަބޫލު ކުރާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ވެސް ރިޒުޤު ދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ އެބަހުރި ކާފަރުންނާ ނުވަތަ މުޝްރިކުންނާ ސުވާލު ކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަޙީ ކުރައްވާފަ. އެބައިމީހުންނަށް، قل من يرزقكم في السماء والأرض. ތިޔަބައިމީހުންނަށް ކާކު ހެއްޔޭ، ކޮން ފަރާތަކުން ހެއްޔޭ ކާން ދެއްވާ ބޯން ދެއްވަނީ؟ އެމީހުން ބުނާނެޔޭ، قل الله. އެމީހުން ބުނާނެޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ކާކު ހެއްޔޭ ތިޔަބައިމީހުން މަރުއްވާ ދިރުއްވާ ފަރާތަކީ؟ އެމީހުން ޤަބޫލު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި ހުރިހާ ސިފަފުޅެއް ލިބިވޮޑިގެން ވަނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދުރަތް، އެ އިލާހުގެ ބާރުފުޅު، އެ އިލާހުގެ ޤުދުރަތުގެ ދަށުގަ ހުރިހާ ކަމެއް ވަނީ. އެ އިލާހަށް ނޭނގި އެއްވެސް ކަމެއް ނުވާނެ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެންވޭ. އެއީ ނިދާ ފަރާތެއް ނޫން، އެއީ މަރުވާ ފަރާތެއް ނޫން، އެއީ ނެތިގެންދާ ފަރާތެއް ނޫން، އެއީ އެއްވެސް ފަރާތެއްގެ އެއްވެސް މަޚްލޫޤެއްގެ ބޭނުމަކަށް ޖެހިވޮޑިގެންވާ ފަރާތެއް ނޫން. ހުރިހާ މަޚްލޫޤުން ވަނީ އެ އިލާހަށް ބޭނުން ޖެހިގެން، އެ އިލާހަށް ވަނީ އެންމެހާ ފުރިހަމަ ސިފަފުޅުތަކެއް، އެ އިލާހަށް ވަނީ ހުރިހާ އެންމެހާ ފުރިހަމަ އިސްމުފުޅުތަކެއް ވެސް ލިބިވޮޑިގެން ވަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެހެންވީމާ، މިފަދަ މަތިވެރި މާތް ފަރާތަށް އަޅުގަނޑުމެން މި މާތް ފަރާތަކަށް އަޅުގަނޑުމެން މި އަޅުކަން ކުރަމުން ދަނީ. ހުރިހާ ކުދިން މި އަޅުކަން ކުރަމުން ދަނީ އާދައިގެ ފަރާތަކަށް ނޫން. އަޅުގަނޑުމެންނަށް ކާން ބޯން ދެއްވާ، އަޅުގަނޑުމެން އުފައްދަވާ، ކިހިނެއްތޯ އުފެއްދެވީ؟ ކުޑަކުޑަ ފެންފޮދަކުން ގޮސް، ލޭކޮޅަކުން، ގަނޑު ލޭކޮޅަކުން ގޮސް، އަޅުގަނޑުމެން ބޮޑުވެ ބޮޑުވަމުން ގޮސް، އަޅުގަނޑުމެން އެންމެ ބޮޑުވެ، އަދި ކޮބާތޯ، من أن يرد إلى أرذل العمر، އެމީހަކު އަރްޒަލުލް ޢުމުރަށް ވެސް އެބަދޭ. ބައެއް މީހުން މުސްކުޅިވެގެން ގޮސް، ގައިބާރު އެންމެ ދެރަވާ ޢުމުރަށް ވެސް އެބަދޭ. އެހެން މީހެއްގެ އެހީއަކާ ނުލާ ނޫނީ ނޫޅެވޭ ޢުމުރަށް ވެސް މީހާ އެބަދޭ. އެމީހާ އެ ޢުމުރަށް ގޮސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ބައްދަލު ކުރަން ޖެހޭ އެބަ. އަދި ބައެއް ކުދިން ވަރަށް ޅަފަތުގަވެސް އެބަ މަރުވެގެންދޭ. ބައެއް ކުދިން ވަރަށް ތުއްތުއިރު މަރުވެގެން ނޫންތޯ ދޯ؟ އެހެންވެ ވަރަށް ތުއްތުއިރުވެސް އެބަ މަރުވެގެންދޭ. އަދި ހަމަ އެގޮތަށް ވަރަށް ޒުވާން އިރުވެސް އެބަ މަރުވެގެންދޭ. ހަމަ އެހަށްދުވަސް ފެނުނީ 13 އަހަރު، 17 އަހަރުގެ ކުދިން މަރުވި، 7 އަހަރުގެ ކުދިން މަރުވި، 94 އަހަރު، 100 އަހަރު ގޮސް މީހުން މަރުވެގެންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގަ ހުރިހާ ކަމެއްގެ މިލްކުވެރިކަން ލިބިގެން ވަނީ. އެހެންވީމާ، މިފަދަ މަތިވެރި ފަރާތަކާ މެދު އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަބުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އަދަބަކަށް ބަލާލާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުން. އަލްމަޙައްބަ މިއަށް ކިޔަނީ ޢަރަބި ބަހުގަ. މަޙައްބަތުﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުން. އަޅުގަނޑުމެންގެ ހިތްތައް ފުރިފަ އުތުރި އަރާފަ ހުންނަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ވާ ލޯބިން. އަދި އެހެން ހުރިހާ ކަމަކާ ކަންތައްތަކެއް ދެކެ ވާ ލޯތްބަކީ މި ލޯތްބަށް ޓަކާ ވާ ލޯބި ކަމުގަ އަޅުގަނޑުމެން ޖެހޭނީ ހަދަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޓަކާ ވާ ލޯބި ކަމުގަ އަޅުގަނޑުމެން އެހެން ހުރިހާ ލޯތްބެއްވެސް ހަދަން ޖެހޭނީ. ކީއްވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭނީ؟ ވަރަށް ރަނގަޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އަޅުގަނޑުމެންނަށް ހުރިހާ ނިޢުމަތެއް ދެއްވި އިލާހު ކަމުގަ ވާތީ. އަޅުގަނޑުމެން އުފައްދަވާ ޚަލްޤު ކުރެއްވުމަށްފަހުގަ ހުރިހާ ނިޢުމަތެއް މި ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ ފުރަތަމަ އަދަބު ކަމުގަ އަޅުގަނޑުމެން މި ކިޔަވާ އަދަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިނުވަންޏާ އަޅުގަނޑުމެން އެ އަދަބާ ޚިލާފުވެވުނީ. ﷲ ތަޢާލާ ދެކެ މީހަކު ވަރަށް ރުޅި އަންނަނީ. އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ބަހައްޓަން ޖެހޭ އަދަބުވެރިކަމެއް މަދުކޮށްފި އޭނަ. އަދަބަކާ ޚިލާފުވެއްޖެ. ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ނިޢުމަތްތައް ދެއްވި. وإن تعدوا نعمة الله لا تحصوها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތްތައް ގުނާ ޢަދަދު ކުރަން އުޅެފި ކަމުގަ ވެއްޖިއްޔާވެސް ކިހިނެއްވާނީ؟ لا تحصوها، އެކަމެއް ގުނާ ޢަދަދެއް ނުކުރެވޭނެޔޭ. އަދި ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް ދެއްވި ހުރިހާ ނިޢުމަތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތައް. وما بكم من نعمة فمن الله. وما بكم من نعمة فمن الله. ތިޔަބައިމީހުންނަށް ނިޢުމަތެއް ލިބިފައިވާ ކަމުގަ ވެއްޖިއްޔާ ދަންނާށޭ. ފަހެ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެއްވާފައިވާ ނިޢުމަތެކޭ. އިތުރު ފަރާތަކުން އަޅުގަނޑުމެންނަށް ނުދެއްވާ ނިޢުމަތެއް. ކުދިންނަށް އިނގޭތަ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފެން އުފައްދާ މީހުން ދޯ؟ ތިކުދިންނަށް އިނގޭތަ އެންމެ ފެންތިކެއްވެސް ނުއުފެއްދޭނެ އިންސާނުންނަކަށް؟ އެކަމަކު، ތަނެއްގަ ހުރި ތެއްކަމަކުން ވެސް ފެންތައް އެކްސްޓްރެކްޓް ކޮށްގެން ފެންތިއްކަކަށް، އެ ފެންތިކި ހަމަކުރުމަކީ އެއީ އިންސާނުންނަށް ކުރެވިދާނެ ކަމެއް. މިސާލަކަށް އަޅުގަނޑަށް ފެންނާނެ ފަތެއް. ފަތެއް މިހެން ބަލާފަނެ ވަރަށް ހިކިކޮށް. ނަމަވެސް އެ ފަތް މިހެން އަޅުގަނޑު މިހެން މިހެން ހަދާފިއްޔާ އޭތިން ތެއްކަން ލިބެން ގޮސް އޭތީގަ އިންނަ ފެން ތިކި ވައްޓާލެވިދާނެ އިންސާނަކަށް. އެ އިންސާނަކަށް ކުރެވިދާނެ ކަމެއް. ނަމަވެސް ނެތުމުގެ ތެރެއިން ފެނެއް އުފައްދާފަ އެއްކަލަ ފަތަށް ލުމަކީ ނޫނީ އަޅުގަނޑު ކުރިމައްޗަށް ގެނުމަކީ އިންސާނަކަށް ކުރެވޭނެ ކަމެއް ނޫން. މި ވައިގެ ވެސް، މި ވަޔަކީ މީ 100% ހިކި އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާ މި ވަޔަކުންނެއް އިންސާނަކަށް ތެއްކަމެއް ނުނެރެވޭނެ. ނަމަވެސް ވައިން ތެއްކަން އެ ނެރެނީ ކިހިނެއް ހަދާގެން؟ އެއްކަލަ ވައިގެ ތެއްކަމުގަ ފެން ހުރީމަ. ތެއްކަމަކީ އެއީ ފެނުން އަންނަ އެއްޗެއް، ފިނިކަމުން އުފެދޭ އެއްޗެއް. އޭތި އެކްސްޓްރެކްޓް ކޮށްގެން ފެން މި އުފައްދަނީ އިންސާނުން. ނަމަވެސް ނެތުމުގެ ތެރެއިން ފެން ތިއްކެއް ނުއުފެއްދޭނެ އިންސާނަކަށް. ވާނެ ކަމެއް ނޫން. މީ އެންމެ ފެން ތިއްކެއް ވާހަކަ މި ދައްކަނީ ކުދިންނަށް އިނގޭތަ؟ ކަނޑުގަ ހުރި ލޮނުގަ ވެސް އެބަހުރި ފެންކަން. ލޮނު އެއްވެފަ މިހުރީ ފެނާ އެއްވެފަ. އެއްކަލަ ލޮނުތައް ވަކިކޮށްފަ، ވަކިކޮށްފަ އެމީހުން މެޝިން ބޭނުންކޮށްގެން، ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން، ލޮނުތައް ވަކިކޮށްފަ އޭތީގަ ހުރި ފެންތައް އެކްސްޓްރެކްޓް ކޮށްލީމަ، އޭގެ މާނައަކީ އިންސާނުން ފެން އުފެއްދީއެއް ނޫނޭ. ފެން އެކްސްޓްރެކްޓް ކުރީ ކޮން ބައެއް؟ އިންސާނުން. ވަރަށް ރަނގަޅު. އިންސާނުން އެކްސްޓްރެކްޓް ކުރީ ދޯ؟ ނަމަވެސް އެ ފެނަކީ އެއީ އިންސާނުން އެންމެ ފުރަތަމަ ދުވަހު އުފެއްދި އެއްޗެއްތަ؟ ނޫން. އިންސާނުންނަކަށް ކުޅަދާނަވެގެންނެއް ނުވޭ ކުދިންނޭ އެންމެ ފެންތިއްކެއް ވެސް އުފެއްދުމެއް. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما بكم من نعمة فمن الله. ތިޔަބައިމީހުންނަށް ނިޢުމަތެއް ލިބިފަ ވެއްޖިއްޔާ ދަންނާށޭ ފަހެ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާން ޖެހެނީ މިހެން ވެގެން. އަޅުގަނޑުމެން މިއަދު މި ނޭވާލަނީ ވަރަށް ފަހުން އުސްތާޒު ދެކުނިން މި ސޯޝަލް މީޑިއާގަ އޮތް ވާހަކައެއް އިނގޭ. މި ވާހަކާގަ މިވާ ގޮތަކީ ވަރަށް މުސްކުޅި މީހެއް އިނގޭ. އެ މީހާ އެއްދުވަހު ހޮސްޕިޓަލުގަ އެޑްމިޓް ކުރަނީ. މި އުސްތާޒު ދެކުން ވާހަކަ މިހާރު މި ކިޔާދެނީ އިނގޭ. މި މީހާ ހޮސްޕިޓަލުގަ އެޑްމިޓް ކުރަނީ. އެޑްމިޓް ކޮށްފަ އެ މީހާޔަށް އޮކްސިޖަން ގުޅާގެން ވަރަށް ގިނަ ދުވަހު އޮކްސިޖަން ގުޅާގެން ގެންގުޅެ ގެންގުޅެފަ އެ މީހާ މި ނެރެނީ ދެން ރަނގަޅުވެގެން. ނެރުނީމަ މި މީހާއަތަށް މިދެނީ ހޮސްޕިޓަލުން ބިލެއް. މި ބިލުގަ މިއޮންނަނީ މީނާޔަށް ބޭނުންކުރި އޮކްސިޖަންއަށް ލާރި ދައްކާ. އޮކްސިޖަން ގުޅާފަ އޮތީމަ، މާސްކް ގުޅާފަ އޮތީމަ، އޮކްސިޖަން ދިނީމަ، އެ އޮކްސިޖަންއަށް ހޮސްޕިޓަލަށް ލާރި ދައްކަން. މި މީހާގެ އުމުރުން 70 ވުރެ މަތި، 70 އަހަރަށް ވުރެ މަތި ވެފަ ހުރި މީހެއް މި މީހާއަކީ އިނގޭ. ދެން ހޮސްޕިޓަލުން މި ބުނަނީ ލާރި ދައްކާށޭ. ބުނީމަ މި ބޭބެ ވަރަށް ދެރަވެއްޖެ. މި ބޭބެއަކީ މާ މުއްސަނދި މީހެއް ނޫނޯ. ދެން މި ބޭބެ މި ބުނަނީ ސުބްޙާނަﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދުނިޔޭގެ މި ބިންމަތީގަ ތިމަންނަ އުޅޭތާ 70 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެޔޭ. ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި އޮކްސިޖަން މި ބޭނުންކުރަނީ ފްރީކޮށްނޭ. ހިލޭޔޭ މި ބޭނުންކުރަނީ. ދުވަހަކުވެސް ތިމަންނަގެ މައްޗަކަށް ބިލެއް ނާދެޔޭ. ތިކުދިން ވިސްނަބަލަ. ތިކުދިން މިހާރު މި އޮކްސިޖަން ކޮންމެ ދުވަހަކު ކިތައް ފަހަރު؟ ސިކުންތަކު އެއްފަހަރު ނޭވާލަނީ. ނޫނީ 2 ސިކުންތުން އެއްފަހަރު ނޭވާލަން އެބަ. އެއްފަހަރު އެއް ސިކުންތުގަ އެތެރެއަށް އަނެއް ސިކުންތުގަ ބޭރަށް މި ނޭވާލަނީ. ނޭވާލާއިރު އަޅުގަނޑުމެން ވިސްނާލިންތޯ މި އޮކްސިޖަން އަޅުގަނޑުމެން މިލަނީ ފްރީކޮށްނޭ. ހޮސްޕިޓަލަށް ގޮއްސިޔަ މި އޮކްސިޖަން އަޅުގަނޑުމެން ގުޅާފިޔަ ކިހިނެއް ވަނީ؟ ފައިސާ ނަގާނެ. ނަގާނެ. އެހެންނު؟ އަޅުގަނޑުމެން ބަލަމާ އަޅުގަނޑުމެންގެ މި ލޯ ކިތައް ފަހަރު؟ ސިކުންތަކު އެއްފަހަރު، 2 ސިކުންތުން އެއްފަހަރު އެސްފިޔަ ޖެހޭ. އެސްފިޔަ ޖެހޭތަ؟ މި އެސްފިޔަ ނުޖެހޭ ކަމަކު ވެއްޖިޔާ ތިކުދިންގެ ލޯ ހިކޭނެ. އިނގޭތަ؟ ހިކިއްޖިޔާ ލޮލުގެ ފެނުން ދާނެ. ލޮލުގެ ފެނުން ދާނެ ލޯ އެއްކޮށް ހިކިއްޖިޔާ. އެހެންވިޔާ ލޮލުގެ މި ކަރުނަމޮޅުން މި އަންނަ ކަރުނަ ލޮލު ތެރެއަށް އެއްކޮށް ފަތުރާލަދޭ އެއްޗަކީ ކޮބާ؟ މި ޖެހޭ އެސްފިޔަ. އެސްފިޔަ މިހެން ލޯ ލައްޕާލާފަ ހުޅުވާ ކޮންމެ ފަހަރަކު މި ކަރުނަވަޅުން މި ނިކުންނަ ތެތްކަން ލޮލުގެ ތެރޭގަ ފެތުރިގެން ގޮސް، ކިހިނެއް ވަނީ؟ ލޮލުގެ ތެތްކަމެއް އެބަ އެކުލެވޭ. މި ތެތްކަން ނުލިބޭ ކަމަށް ވެއްޖިއްޔާ ލޯ ހިކިގެން ލޯ ހަލާކުވެގެން ހިނގާދާނެ. ވަރަށް ކުދި ކުދި ކަންތައްތައް މި ކިޔާދެނީ. މި އެސްފިޔަ ޖަހަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭތަ؟ ވިސްނާކަށް ވެސް ނުޖެހޭ ތިމަންނަ އެސްފިޔަ ޖަހަން ޖެހިއްޖެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުން އެކަލާނގެ ކުޅަދުންވަންތަކަމުން އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އެބަ 3 ސިކުންތުން 2 ސިކުންތުން އެސްފިޔަ ޖަހާލާ. އޮޓޯއިން. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އަދި އެ ވަގުތުކޮޅަކީ ދިގު ވަގުތުކޮޅެއް ނަމަ އަޅުގަނޑުމެން ކުރިމަތިން އެތައް މަންޒަރެއް ގެއްލިގެން ދާނެ. ވަރަށް ކުޑަކުޑަ މިލިސެކަންޑުގެ ވަގުތުކޮޅެއް އެއީ އެސްފިޔަ ޖަހާލާ މީހަކު ހުޅުވާލާ ވަގުތުކޮޅު. އަޅުގަނޑުމެންނަށް ތިކުދިންނަށް އިނގޭތަ؟ އިންސާނާގެ ހަށިގަނޑުގަ މި އިންނަ ހިތް. ހިތުން އެބަ މިނެޓަކު އެތައް ފަހަރަކު އޭނާގެ ހަށިގަނޑުގަ ނޫނީ ގަޑިއިރަކު އެތައް ފަހަރަކު އެބަ އޭނާގެ ހަށިގަނޑުގެ ލޭތައް ސާފުކޮށްލާ. ގަޑިއިރަކު އެތައް ފަހަރަކު އެބަ ހަށިގަނޑުގެ ލޭތައް ސާފުކުރޭ. އެބަ ހަށިގަނޑުގެ ހުންނަ އަޅުގަނޑުމެން ފެންބުއިމުންނާ އަޅުގަނޑުމެން ކާއެއްޗިހި ހުންނަ ވިހަ މާއްދާތަކާ އެއްޗިތައް އެބަ ނައްތާލަދޭ. ގަޑިއިރަކު އެތައް ފަހަރަކު. އަދި ހަމައެގޮތަށް މި ހިތުގެ މި ޕަމްޕުގެ ވަރުގަދަ ކަމަކީ، ޑޮކްޓަރުން ބުނާ ގޮތުގަ ގަޑިއެއްހާއިރުގެ ތެރޭގަ އެތައް ހާސް މި ލީޓަރެއްގެ ފެން އެ ހިތުން ފޮނުވާލަދޭ. އެހާވެސް ޕްރެޝަރު ގަދަ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އިހުސާސް ވޭތޯ މި ހިތް އަޅުގަނޑުމެން މަސައްކަތް ކުރުވަން އެއްވެސް ކަހަލަ ވިސްނުމެއް ގެންނަން ޖެހޭތޯ؟ ނުޖެހޭ. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިފަދަ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ގުނާ އަދަދުވެސް ނުކުރެވޭ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަޙްމަތް އަޅުގަނޑުމެންނަށް ތަނަވަސްވެގެން މިއޮތީ. ކުދިންނަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގެ އެއްބައިތަކު އަންނާނެ، "ورحمتي وسعت كل شيء." އެހެންނު؟ "ورحمتي وسعت كل شيء." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ހުރިހާ ދިރޭތަކެއްޗަކަށް، ކާފަރަކަށް ވިޔަކަސް، މުސްލިމަކަށް ވިޔަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ ދަށުން އެމީހުން އެ ކާބޮއެ ހަދަނީ. ކާފަރުންނަށް ވެސް ލިބޭނެ ދުނިޔޭގަ. ނަމަވެސް، ރަޙީމް ތިކުދިންނަށް އިނގޭތަ؟ ރަޙްމަތާ ރަޙީމް، ރަޙީމާ މީ ވަރަށް ތަފާތު ދެ ކަލިމައެއް. ރަޙީމުގަ މިވާ ގޮތަކީ، މި ކަލިމާގަ ބޭނުންކޮށްފިއްޔާ މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރެއްވި ވަކި ބަޔަކަށް އެކަލާނގެ ރަޙްމަތްފުޅު މި ވަނީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ދިރޭ ތަކެއްޗަކަށް، ކާފަރުންނަކަށް ވެސް، މުސްލިމުންނަކަށް ވެސް އެބަ ދުނިޔެމަތީގައި އެ އިލާހު ދެއްވަން އެމީހަކަށް ދެއްވާ. ނަމަވެސް، އާޚިރަތުގަ ލިބޭނީ ކޮން ބަޔަކަށް؟ ހަމަ ހުސްއެކަނި އެ އިލާހަށް އީމާންވީ މުސްލިމުންނަށް ލިބޭނީ އާޚިރަތުގަ. ދުނިޔެމައްޗަކު މި ނުލިބޭނެ އިތުރު ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދުނިޔެމައްޗަކު ނުލިބޭނެ، ދުނިޔެމަތީގަ ލިބޭނެ ހުރިހާ އެންމެން، އާޚިރަތަކު ނުލިބޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނަށް މެނުވިއްޔަކާއެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އަޅުގަނޑުމެން ލޯބިވާން ޖެހެނީ ކިހިނެއް؟ ومن الناس من يتخذ من دون الله أندادا. މީސްތަކުންގެ ތެރެއިން ވެޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އިލާހުންތަކެއް ހިފި ބަޔަކު. އެމީހުން މި ހަދާ ގޮތަކީ، يحبونهم كحب الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާން ޖެހޭ ގޮތަށޭ އެމީހުން ލޯބިވަނީ އެ އިލާހުންތައް ދެކެ. ނަމަވެސް ތިކުދިންނަށް އެނގޭތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ﷲ އަށް އީމާންވީ މީހުން ﷲ ތަޢާލާ ދެކެ ލޯބިވޭ މާބޮޑަށް، والذين آمنوا أشد حبا لله. އެއްކަލަ އިލާހުންތައް ބުދުތަކަށް އަޅުކަން ކުރި މީހުން، އެކި އެކި ތަރިތަކަށާ ހަނދުތަކާ އިރަށާ އަޅުކަން ކުރި މީހުން، އެމީހުން ލޯބިވޭ އެ އިލާހުން ދެކެ. ނަމަވެސް، މުސްލިމުންގެ ތަފާތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ މާބޮޑަށް އެބަ ލޯބިވޭ. والذين آمنوا أشد حبا لله. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބެއް މީ، ވަރަށް ފުރިހަމަ އަދަބެއް މީ، ﷲ ތަޢާލާ ދެކެ ލޯބިވުން. މި އަދަބު އަޅުގަނޑުމެން ލިބިގަނެއްޖިއްޔާ، މި ކަމުގަ އަޅުގަނޑުމެން އަދަބުވެރިވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް އީމާންކަމުގެ ފޮނިކަން ލިބޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ثلاثة من كن فيه وجد حلاوة الإيمان. ތިޔަބައިމީހުންގެ ތެރޭގަ ތިން ކަމެއް ހުރެއްޖިއްޔާ އެމީހަކަށް އީމާންކަމުގެ ފޮނިކަން ލިބޭނެ. أن يكون الله ورسوله أحب إليه مما سواهما. ﷲ އާ އެކަލާނގެ ރަސޫލާއަކީ އެއީ އެހެން ހުރިހާ އެއްޗަކަށްވުރެ އޭނާ ލޯބިވާ ފަރާތްކަމުގަ ހެދުން. وأن يحب المرء لا يحبه إلا لله. މީހަކު ލޯބިވީ އެހެން ކަމެއްދެކެ، އޭނާ އެ ލޯބިވީ ކަން ވަނީ ކޮން ކަމަކަށްޓަކާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ. އަދި ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޭނާ ރުޅިވެސް އަންނަން ޖެހެނީ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުމުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކަކީ. އަދި ހަމަ އެގޮތަށް ﷲ ތަޢާލާ ދެކެ ލޯބިވާންވީ ގޮތް. ކިހިނެއްތޯ ﷲ ތަޢާލާ ދެކެ ލޯބިވާންވީ؟ އެހެން ހުރިހާ ކަމަކާ އެއްޗެއްދެކެ ވާ ލޯތްބަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ވާ ލޯބި ޖެހޭނެ އިސްކުރަން. ފަސްޓް، އެންމެ ފުރަތަމަ ޕްރިއޮރިޓީ އޮންނަން ޖެހޭނެ ކޮން ފަރާތެއްދެކެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އިލާހު ދެކެ ވާ ލޯތްބަށްވުރެ އެހެން ފަރާތެއް ދެކެ ވާ ލޯބި އިސްކޮށްގެން ނުވާ. އެންމެ ފުރަތަމަ ވެސް އިންނަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެއޭ ތިމަންނަ އެންމެ ފުރަތަމަ ވެސް ލޯބިވާ ފަރާތަކީ. އެހެން ލޯބިވާ މީހުންގެ ލިސްޓެއް ކިޔާ ކަމުގަ ވެއްޖިއްޔާ ވެސް އެންމެ ފުރަތަމަ ކިޔަން ޖެހޭނެ ކޮން ފަރާތެއްގެ ނަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެންމެ ފުރަތަމަ ވެސް އިންނަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ ކީއްވެ؟ އެހެން ހުރިހާ ލޯތްބަކަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ވާ ލޯބި އިސްކުރަން ޖެހޭތީ. އަދި ހަމަ އެގޮތަށް އެންމެ ބޮޑަށް ލޯބިވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ވާން ޖެހޭނެ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބެއް. އެންމެ ބޮޑަށް ލޯބިވަނީ ކޮން ފަރާތެއް ދެކެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑު ތެރޭ ކުއްޖަކު ބުނީ މި އެންމެ ލޯބިވަނީ ކާކު ދެކެ ހެއްޔޭ؟ ބުނި ކުއްޖާ ބުނަނީ މި ތިމަންނަ އެންމެ ބޮޑަށް ލޯބިވަނީ ތިމަން މަންމަ ބައްޕަ ދެކެ. ރަނގަޅުތަ ޖަވާބު؟ ތިމަންނަ އެންމެ ބޮޑަށް ލޯބިވަނީ ތިމަންނާގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެޔޭ. އެހެންނެއް ނޫން. ކުއްޖަކު މި ސުވާލު ކުރީ، އެ ކުއްޖާގެ ނިޔަތަކީ މަޚްލޫޤުންގެ ތެރެއިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމަތީގައި ލެއްވި މަޚްލޫޤުންގެ ތެރެއިން އޭނާ ލޯބިވަނީ ކޮން ފަރާތެއް ދެކެ ހެއްޔޭ ބުނެފިއްޔާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެން ނޫންތޯ؟ އެގޮތުން އަޅުގަނޑުމެން މައިންބަފައިންނަށް ވެސް އެއަށްފަހު އަންނާނެ. ނަމަވެސް، އަޅުގަނޑުމެން ލޯބީގަ ހުރިހާ ފަރާތެއްވާ ލޯބި ލާކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ލޯބިވާ ފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ އަޅުގަނޑުމެން ހެދުމަކީ އެއީ ﷲ ތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބެއް ކުދިންނޭ. މި އަދަބު ހަނދުމަތިން ހަނދާން ނައްތާނުލާތި. އަދި ހަމަ އެގޮތަށް ފަހު ކަމަކަށް އެހެން ހުރިހާ ލޯތްބަކީ އެއީ ﷲ ތަޢާލާ ޓަކާ ވާ ލޯބިވާ ކަމުގަ ހަދަނީ. ކުއްޖަކު އެ ކުއްޖާގެ މަންމަ ދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ކީއްވެގެން؟ ﷲ ތަޢާލާ ޓަކާ. ﷲ ތަޢާލާ އަމުރު ކުރެއްވި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަން. އެހެންވެގެން ﷲ ތަޢާލާ ޓަކާ މަންމަ ދެކެ ލޯބިވީ. ﷲ ތަޢާލާ ޓަކާ ބައްޕަ ދެކެ ލޯބިވީ. ﷲ ތަޢާލާ ޓަކާ އެހެން ކަންތައް ދެކެ ލޯބިވަނީ. މީހަކު އޭނާގެ އަނބިމީހާ، ފިރިމީހާ ދެކެ ނޫނީ، އޭނާ ކޮއްކޮއެއް ދެކެ، ދައްތައެއް ދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. ކީއްވެގެން އޭނާ ލޯބިވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޓަކާ. އެހެންވެގެން އަޅުގަނޑުމެން މި ލޯބި އެބަ ޖެހޭ ދެނެގަންނަން. ﷲ ތަޢާލާ ޓަކާ ވާ ލޯބި ކަމުގަ މި ހުރިހާ ލޯތްބެއް އަޅުގަނޑުމެން އެބަ މި ހަދަން ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް އީމާންކަމުގެ ފޮނި ރަހަ ލިބެނީ. އީމާންކަމުގެ ހަގީގީ ލައްޒަތު ލިބިގެން ދާނީ މިގޮތަށް އަޅުގަނޑުމެން ލޯބިވެގެން. މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލާނަން. މާދަމާ އޮންނާނެ ތިކުދިންނަށް މިއަދު މިކީ ފިލާވަޅުތަކުން ސުވާލު. މާދަމާ އޮންނާނެ ތިކުދިންނަށް ސުވާލެއްގެ އައިސްސާނެ. މިސާލަކަށް، ތިކުދިން އެންމެ ލޯބިވަނީ ކާކު ދެކެ ހެއްޔޭ؟ މަންމަ ދެކެ، ބައްޕަ ދެކެ. އެގޮތަށް ހުންނާނެ ކުއިޒް އިނގޭ. އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ ތިކުދިންނަށް ފެންނާނެ ގޫގުލް ޝީޓުން މީގަ ބައިވެރި ކުދިންގެ ތެރެއިން އެންމެ މަތީގަ ސްކޯ ކުރަމުންދާ ކުއްޖާ. އެއީ މުބާރާތު ނޫނީ މި ޕްރޮގްރާމުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ އުޅެން ހޮވާނީ އެންމެ މަތީގަ ސްކޯގަ އުޅޭ ކުއްޖާ. އެހެންވީމަ ކޮންމެ ހަފްތާ ކޮންމެ ބާއްވާ ކުއިޒިން އެންމެ މަތިން ވާން ސްކޯ ކުރެވޭތޯ ބަލަން. މި ޕްރޮގްރާމް ދެވަނަ ފަހަރަށް ރިޕީޓުކޮށް ބަލާލާފަ މާދަމާޔަށް އަންނާތި. އޭރުން އަޅުގަނޑުމެންނަށް ކުއިޒްގަ މި އޮންނަނީ އެންމެ އަވަހަށް ރަނގަޅު ޖަވާބު ދޭ ކުއްޖާ އެންމެ މަތިން ގިނަ ޕޮއިންޓު ލިބޭނެ. އިނގޭ؟ މާދަން އިންޝާﷲ އެ ވާހަކަތައް ވެސް އަދި ކިޔާދޭނަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަންވާނެ އެއް ކުއްޖަކު އަނެއް ކުއްޖަކަށް ވުރެ މަތިވާން. ފެންނާނެ ތިކުދިންނަށް ލައިވްކޮށް ފެންނާނެ. ކޮބާތޯ އެންމެ ދަށުގަ އުޅޭ ކުއްޖަކީ، ކޮބާތޯ އެންމެ މަތީގަ އުޅޭ ކުއްޖަކީ. އަބަދުވެސް ވާދަކުރަންވީ މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކުވެސް ލިބޭ މައުލޫމާތުތައް ރިޕީޓުކޮށް އަޑުއަހައިގެން އެންމެ މަތީ ދަރަޖައިން އަންނަން. އަޅުގަނޑުމެން ސުވާލުތައް ދިނީމަ ނޫނީ ކުއިޒެއް ދިނީމަ، އެ ޖަވާބުތައް ދިނީމަ، އެ ކުދިން އަންނާނެ އޮޓޯއިން މި ރޭންކުގެ ކުރިއަށް. އެންމެ ކުރީ ރޭންކު އެންމެ މަތީގަ އޮންނަ ކުއްޖާ، އެ މޮޅު ކުއްޖާ. އަބަދުވެސް ފަހަތުގަ އޮންނަ ކުއްޖާ މަސައްކަތް ކުރަންވީ ދެން ހުރި ކުއްޖާ ފަހާލާފަ އެންމެ ކުރީ ރޭންކަށް ދެވޭތޯ. އެހެންވީމާ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޢަމަލަކީ ބަރަކާތްތެރި ޢަމަލެއް ކަމުގަ ލެއްވުން. އަދި މި ޕްރޮގްރާމް ރިޕީޓުކޮށް އަޑުއަހައިގެން އަޅުގަނޑުމެން މިކަމުން ފައިދާ ލިބިގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހުރިހާ ކުދިންނަކީ ހެޔޮ ބަސް އަހާ ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.